เจ้าคือสิเก็บเด็กไว้ตั๊วเนาะ อะไรนะ เจ้าคือสิเก็บเด็กไว้ตั๊วเนาะ มื้อนี้เฮาสิมาเฮ็ดหยังเนาะอีแม่ มื้อนี้เฮาสิมาเบิ่งแบบว่าแอปพลิเคชันวิว ซีรีส์เกาหลีที่เป็นเสียงอีสาน ว้าว เพิ่นเอามาพากย์ใหม่ เพิ่นเอามาพากย์ใหม่เป็นภาษาอีสาน เอา ผู้พากย์มีไผ่ พงศธร ว้า ฝน ธนสุนทร เต้ย พงศกร ออลลี่ ตติยา เรากลับมาพูดภาคกลางกันได้ยัง เดี๋ยววันนี้จะมีแจกทองด้วย เฮ้ย เพราะฉะนั้นเดี๋ยวเราไปชมวีทีอาร์กันก่อน แล้วเดี๋ยวชมวีทีอาร์จบปุ๊บเนี่ย เดี๋ยวเราจะมาดูกันว่า ใครที่อยากได้ทองจากแอปพลิเคชันวิวไปเนี่ย ต้องรอติดตามเลยนะคะ เพราะนี่คือแคมเปญยิ่งวิวยิ่งได้ แจกไม่ยั้ง ลุ้นทองกับวิวทุกสัปดาห์ นี่คือซีรีส์ฮอตที่สุดแห่งปี โอ้ สร้างสถิติเรตติ้ง คาดหวังเลยอะ เลิศ อยากรู้ว่าเอาใจ เอาใจพี่น้องคนไทยอีกครั้ง ในเวอร์ชันที่แซ่บกว่าเดิม เจ้าคือสิเก็บเด็กไว้ตั๊วเนาะ อะไรนะ เจ้าคือสิเก็บเด็กไว้ตั๊วเนาะ แปลว่า ที่เขาถามไงว่าจะเอา จะเอาเด็กไว้ไหม จะเก็บเด็กไว้ใช่ไหม เฮ้ย อัดโลด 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 ก็คือตบเลย เป็นตะงึด บอกนะว่าเจ้าเชื่อคำสัญญาลมๆ แล้งๆ ของผู้ชายที่นอกใจเมียมาน่ะ อุ๊ย เขาฮักกันมาตั้งแต่ 2 ปีแล้วค่ะ ผิดฮักแฮง ใจก็คือสิบ่มาไกลขนาดนี้ดอกค่ะ อุ้ย กูชอบอีเมียน้อยว่ะ อีเมียน้อยมันได้ Hour of Married Couple เวอร์ชันเสียงอีสาน อีแทโอ โอป้าไผ่ โอป้าไผ่ ไผ่ พงศธร โอ้ย อันนี้เลิศ ฝนอันนี้ เป็น คนนี้ หมอจีซอนอู เท่านี้ยังไม่พอ แซ่บอีสานกันต่อเนื่อง นี่เลขาคิม เลขาคิม เลขาคิมสิคบไผบ่แม่นธุระของข่อย เลิศอะ เลิศอะ มึงเข้าใจคำว่าคอนเทนต์หน้าแบบ มันอรรถรสนะ มันแปลกใหม่ มันจริง มันแปลกใหม่มาก แล้วหน้าเกาหลีเลย แต่พอพูดออกมาแล้วแบบอีสานบ้านเรา นึกออกใช่ไหม แล้วมันให้ความแบบพ่อหนุ่มขอนแก่นน่ะ ของข่อยเป็นหยังข่อยต้องสูน นั่นติล่ะ แค่ตอบคำถามก็พอ บ่ค่ะ ข่อยบ่ได้มีผู้ใด ก็น่าสิเป็นจั่งซั้น ค่ะ อิหยัง เพิ่งรู้ว่าเต้ย พงศกรพูดอีสานได้ด้วย เลขาคิม อุ้ย และอื่นๆ ตุ้มตาม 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 อ้ายตุ้มตาม อ้ายตุ้มตาม ทำใจน้องเต้นตุ้มต่อมตุ้มต่อม เอา วิว วิว ต้องยอมนะ อันนี้วิวเขาเลิศจริง จริงจริง ว่าไม่ได้ว่าบุญว่าบาป นึกออกใช่ไหม VIU อ่านว่า วิว เดี๋ยวเราพักตรงนี้ไว้ก่อน แล้วเดี๋ยวเราไปดูกติกาการลุ้นทองกันก่อน มีไฮไลท์อีก มีไฮไลท์อีก เดี๋ยวมีไฮไลท์มาให้ดูกันอีก ว่ามันแซ่บขนาดไหน ใช่ แต่ตอนนี้ไปฟังกติกาลุ้นทองกันก่อนดีกว่าค่ะ กติกาการร่วมกิจกรรม ยิ่งวิวยิ่งได้ แจกไม่ยั้ง ลุ้นทองกับวิวทุกสัปดาห์ คุณผู้ชมคะ ทำ 4 ขั้นตอนนี้ค่ะ 1 ผู้ร่วมกิจกรรมเนี่ยก็คือแอดไลน์เข้าไปใน @viu_th2 เข้าสู่ระบบไลน์ กดลงทะเบียน ใส่ชื่อ นามสกุล เบอร์โทรศัพท์ และวิว User ID ค่ะ 3 เมื่อผู้ร่วมกิจกรรมเนี่ยดูคลิปผ่านแอปพลิเคชันวิวอย่างน้อย 1 คลิป จะสามารถรับ 1 สิทธิ์ต่อวันในการลุ้นทอง โดยต้องดูตั้งแต่ต้นจนจบแบบไม่กดข้ามนะคะ สำหรับลูกค้าวิวพรีเมียมเนี่ยรับ 2 สิทธิ์ต่อวัน สามารถสะสมสิทธิ์ได้ทุกวัน และจะตัดสิทธิ์เนี่ยทุกสัปดาห์เพื่อนำสิทธิ์ไปสะสมเนี่ยเพื่อไปจับรางวัลลุ้นทองในสัปดาห์นั้นๆ 4 วิวจะทำการแจ้งจำนวนสิทธิ์สะสมในแต่ละสัปดาห์ ให้ผู้ร่วมกิจกรรมเนี่ยที่ร่วมกิจกรรมตามกติกาเนี่ยได้ทราบกันว่าทุกวันอังคารเวลา 1 ทุ่มตรงเนี่ยเราก็จะออกมาประกาศผ่านช่องทาง Line Viu Official Account นะคะ แล้วก็จับรางวัลพร้อมประกาศผลผู้โชคดีในวันพฤหัสบดีเวลาบ่ายโมงตรง ผ่านทาง LINE Viu Official Account Viu Facebook Viu Twitter และ Viu Instagram ค่ะ ระยะเวลาในการร่วมกิจกรรมเนี่ย ตั้งแต่วันที่ 5 ตุลาคมนี้ถึง 29 พฤศจิกายน 2563 นี้แหละค่ะคุณผู้ชม โดยเราจะคัดเลือกผู้โชคดีโดยวิธีการจับฉลากค่ะ นั่นก็คือกติกาไงทุกคน เพราะว่าใครที่อยากลุ้นทองเนี่ย ก็ไปทำตามขั้นตอน 4 ขั้นตอนที่เจมส์บอกไปเมื่อกี้ รับรองได้ทองไปใช้ฟรีๆ แถมได้ดูสื่อดีๆ ในแอปพลิเคชันวิวด้วยนะคะ แล้วอย่างที่เราบอกกันว่าจะมีไฮไลท์ภาคอีสานอีก ตอนนี้คือมีทั้งหมด 2 เรื่อง ที่จะมาให้รีแอคกันวันนี้ก็คือ A World of Married Couple ก็เลขาคิม เดี๋ยวมาดูไฮไลท์ 2 เรื่องนี้ก่อน แต่ว่ายังไม่หมดแค่นี้นะ ตอนนี้ในแอปพลิเคชันวิวอ่ะยังมีเรื่องอื่นๆอีก ไม่ว่าจะเป็น Descendants of Sun เรื่องนี้ก็สนุก สู้เพื่อชาติ รักเพื่อเธอ สู้เพื่อชาติ ฮักเพื่อเธอ Reply 1998 ปีไหนก็รักเธอ รีพาย 1998 ปีใดก็ฮัก ปีใสก็จะมักเจ้า ปีใด ปีใดก็มักเจ้าอยู่ ปีใสก็สิมักเจ้า Legends of the Blue Sea ยัยเงือกตัวร้ายกับนายลวงใจ อ่ะ ยากแล้ว ยากแล้ว ยัยเงือก Legend of the ยัยเงือกตัวดี ยัยเงือกตัวฮ้าย ตัวฮ้าย กับนายลวงใจ กับมะขามลวงใจ อีเงือกขี้ดื้อ กับ มันต้องแบบนี้ กับบักหยังวะ อันกับบักเจ้าชู้ อีเงือกขี้ดื้อ ถูกปะ กับโจรขโมยหัวใจ อ่ะ แต่ก็นั่นแหละ ก็คือสามารถติดตามเนี่ย อัปเดตได้นะคะ ข้อมูลข่าวสาร หรือว่ารับชมซีรีส์เรื่องอื่นๆได้เนี่ย ทางแอปพลิเคชันวิวเลยนะคะ แล้วก็ใครที่อยากรู้ว่า เอ้ย มีเรื่องอะไรบ้าง และอยากแลกเปลี่ยนความคิดเห็นกัน ก็สามารถไปอ่านได้ในแฮชแท็กแบบวิวแซ่บอีหลี ซีรีส์เกาหลี ว้าวอีสาน นั่นเอง เจ้ามีผู้หญิงคนอื่นแม่นบ่ อ่ะ อีเทโอสิตอบว่าจังใด ไอ้ไผ่ตอบสิ ไผ่เทโอ เจ้าว่าอิหยังก่อ เจ้าว่าอิหยังก่อ นั่นไง ข้อยอยากให้เจ้าเว้าความจริง ข้อยอยากฮู้ความจริง เฮาคุยเรื่องนี้กันแล้วตอนแต่งงาน ว่าผ่านไปสักพัก เฮาอาจสิพอใจกับผู้อื่น เฮาสัญญากันว่า ถ้ามันเกิดขึ้นสิเว้ากันตรงๆ เจ้าจำได้บ่ โมโห ถ้าเจ้ายอมรับซะตั้งแต่ตอนนี้ แล้วก็ไปจัดการสะสางซะ ข้อยก็สิให้อภัยเจ้าได้ โอ้ย ผู้หญิงดูเจ็บปวดมากเลยอะ จุดเริ่มต้นจากผมเส้นเดียวอะ เจ้าหลงใหลรูปร่างหน้าตาเธอ แค่เพียงชั่วขณะเดียว แม่นบ่ เป็นจังใดแน่ อ๋อ เป็นจังใดแน่ ข้อยจัดการเรื่องด่วนได้แล้ว แต่ต้องใช้เวลาอีกจักหน่อย กว่าสิเรียบร้อย สิเฮ็ดงานเบิดคืนเลยติ เฮ็ดงานหรือเฮ็ดอิหยัง ก็คิดว่าจังซั่นล่ะครับ รู้อยู่ทั้งอกอะ เจ้าเฮ็ดงานหนักปานนี้ หาเวลาพักนำแน่ล่ะ ได้ครับ ขอบคุณเด้อ ฮักเจ้าเด้อ เฮ้ย เราเสียงพากย์คือมีอารมณ์ด้วยอะ ย่างหนี ทนบ่ไหวย่างหนี รับบทนางวีน รับบทนางวีน ได้ยินเสียงปิดประตูไง ก็รู้เลยไงว่าอยู่กับคนอื่น ฮักเจ้าเด้อ เหมือนดูชาร์ลี แชปลินตอนเด็กเลย อย่าค่ะ แล้วก็ได้มาพ้อหน้าจุนยองอีก จุนยอง เขาเป็นลูกชายข่อย เขาเป็นลูกชายข่อย ยังมีหน้าเว้าออกมาได้อีกบ่ คันเจ้าตัดสินใจไปม่วนกับผู้หญิงผู้อื่น เจ้าก็น่าสิเตรียมใจไว้แล้วว่าสิบ่ได้พ้อหน้าลูกอีก ก็ได้ เหมือนเบิ่งหมอลำ ข่อยยอมรับว่าข่อยเฮ็ดพลาด แต่มันก็ซ่อยบ่ได้ แต่ข่อยบ่เคยคิดสิถิ่มครอบครัว มึงมันสาดหมา และการฮักไผสักคนมันผิดอยู่บ่ ผิดค่ะ ผิดแฮง บ่คิดสิทิ้งครอบครัว แต่มึงบ่เคยกลับบ้าน บักปึก บักปึก บักบอด บักห่าต่ำแนวมึง บักบุญสังหูขี้ มันเหมือนค เข้าถึงแปลกๆ อ่ะ ใช่ ยิ่งเป็นภาคอีสานอ่ะ ยิ่งเข้าใจฟีลปะ เรื่องต่อไปก็คือเป็นเรื่องของสามีดิฉันเอง อ้าว เคลมสุด นั่นก็คือเรื่อง What's wrong with the Secretary Kim ค่ะ เลขาคิม บ่แสบตาติ ว้าว ย้อนแดดบ่ บ่แม่น แสงจากโตข่อย ออร่า ออร่า บ่แสบตาติ ค่ะ มันแสบตาโพด ตารางงานมื้อนี้ค่ะ เลิศ กูชอบการที่แบบ ค่ะ มันแสบตาโพด ตารางงานอยู่นี่ค่ะ คือว่าท่านรองคะ มื้อนี้ตอนแลงท่านบ่มีงานอีหยัง ตอนแลง ขอเลิกไวจักหน่อยได้บ่คะ เลิกไวจักหน่อย เลิกงานไวบ่ เลขาคิม คะ แล้วเรื่องโรงแรมอิลูซันเฮ็ดตามไปถึงไสแล้ว ติดต่อ ผอ. พักเดี๋ยวนี้เลยให้เตรียม ข้อยได้สัญญามาแล้ว แล้วก็วางไว้หม่องนั่นล่ะค่ะ วางไว้หั่นล่ะ ค่ะ แล้วเรื่องที่ให้หาหมอให้ข่อยล่ะ นัดประชุมให้แล้วสัปดาห์หน้าค่ะ แล้วเรื่องเปลี่ยนห้องสมุดของข่อยล่ะ เฮ็ดรายชื่อบริษัทออกแบบให้เรียบร้อยแล้วค่ะ แล้วเรื่องที่ข่อยนอนบ่ค่อยหลับล่ะ ข่อยรับยาจากคุณหมอควางมาให้แล้วค่ะ เข้าใจ ได้ยิน เป็นหยังมื้อนี้คือเว้าหลาย ข่อยก็แค่ตอบคำถามที่ท่านรองถามค่ะ เห็นบ่ เถียงคอเป็นเอ็นเลย เลขาคิม คะ ข่อยบ่มัก คันบ่มีหยังแล้ว ข่อยขอตัวออกไปข้างนอกก่อนเด้อค่ะ เชิญเลย ขอบคุณค่ะ ก็คือไม่อยากเขาเลิกไว เอ้ย ชอบที่แบบว่าภาษาอีสานที่อยู่ในเนี้ย มันเป็นภาษาอีสานแบบแท้ๆ อะ เถียงคอเป็นเอ็น ขอเลิกไวจักหน่อยแน่อย่างเงี้ย แล้วเราชอบบุคลิกของพระเอกในเรื่องเนี้ย เป็นบุคลิกพูดภาษาอีสานไม่ เป็นภาษาอีสานในเมืองหน่อยๆ อะ ใช่ แต่แบบเลขาคิมคืออีสาน อีสาน อ่ะ ต่อฉากเมื่อกี้ เลขาคิม ค่ะ เจ้าฮู้บ่ว่าสมองคนเฮาใช้พลังงานไป 1 ส่วน 4 ของร่างกาย ค่ะ ข่อยใส่หัวขึ้นหลายโพด สักหิวแล้ว อ๋อ ข่อยสิไปเตรียมของว่างมาให้เด้อค่ะ ข่อยมีเมนูแล้ว เจ้าไปที่ร้านแฮมเบอร์เกอร์ แล้วก็เลือกเมนูที่แพงสุดของร้านมาสองอย่าง แล้วก็เฟรนช์ฟรายทอดมาสองชุด ให้เขาทอดให้ใหม่นำเด้อ ค่ะ ค่ะ แล้วก็ระหว่างที่กลับมาแวะร้านโฟร์ซัมเพลส ซื้ออเมริกาโน่ เพิ่มเอสเปรสโซ่หนึ่งช็อต มานำลาเต้ เพิ่มช็อต รวมทั้งเบิดสองแก้วนำ ช้าแน่บ่เป็นหยัง ค่อยๆ มาก็ได้ น้ำตาลสองซอง หลอดสองอัน แล้วก็ห้ามลืมกระดาษเช็ดปากนะ แล้วเป็นหยังคือ เฮ็ดตามที่ข่อยบอกก็พอ ค่ะ ค่ะ ห้ามใช้ลิฟต์นำ ย่างลงบันไดหนีไฟไป ค่ะ ฟ้าวไป ไวๆ ค่ะ ห้ามใช้ลิฟต์นำ ห้ามใช้ลิฟต์นำ เฮ้ย น่ารัก ห้ามใช้ลิฟต์นำ ย่างลงบันไดหนีไฟไป เมนโลโก้ฉันก็แบบประทับใจ เฮ้ย อยากเห็นภาษาแบบใต้อะไรอย่างงี้เลยอะ เลขาคิมลงใส่แฮมเบอร์เกอร์สองชิ้น แล้วถึงก็เอากาแฟสองแก้ว เอสเปรสโซ่ แล้วถึงก็ใส่หลอดมาสองหลอด ถึงอย่าลงบันได เอ้ย อย่าลงลิฟต์นะ ลงบันได บันไดหนีไฟ วิวคะ ภาษาใต้เลิศ นี่มึงเชื่อคำสัญญาของผู้ชายแค่ว่าทิ้งเมียหลวงไปอยู่กินกับเมียน้อยเหรอ โทษเด้อค่ะ เฮาฮักกันมา 2 ปีแล้ว เจ้าน่ะไปอยู่ผู้ใด มา หน้าด้านเหยียดแหม น้องบ่ผิด เขาฮักน้อง เขาฮักน้องหลาย โหมมึงเลย ใครน้องมึง ใครผีมึง เนี่ยน้อง ไม่ แล้วคนใต้มันจะต้องมีแบบว่า สมมติตอนที่รู้ความจริงอะ ใส่อะ ใส่ จำได้ไหม แค่เราเคยสัญญา อย่าหัวเราะนะ อย่าเพิ่งหัวเราะตาย อย่าเพิ่งหัว จำได้ไหม แค่เราเคยสัญญากันไว้ ในวันแต่งงาน ว่าถ้าวันหนึ่ง ใครคนใดคนหนึ่ง ไปชอบคนอื่น เราจะแหลงกันตรงๆ พี่มีคนใหม่ พี่กะพูดตั้งแต่วันนี้ เรารีบไปเคลียร์ให้จบ น้องจะให้อภัย แต่ถ้าพี่ไม่จบ กูเอาลูกปืนขว้างหัวมึงแน่ อย่างไร ขอบคุณวิวมากๆเลย เพราะว่ามันเป็นสิ่งที่เราก็ไม่คิดว่ามันจะเกิดขึ้น ใช่ เอาจริงๆ มันว้าวมากเลยนะเว้ย ใครที่แบบว่าดูคลิปเราแล้วเนี่ย ก็อย่าลืมตามไปดูเวอร์ชั่นเต็มๆ ซีรีส์เต็มๆ ในแอปพลิเคชันวิวแล้วกัน ใช่ เพราะตอนนี้อย่างที่บอกว่าไม่ได้มีแค่ 2 เรื่องนี้ ยังมีเรื่องอื่นๆ ที่กำลังทยอยตามมาเรื่อยๆ เนาะ แล้วก็ช่วงนี้ยิ่งวิวยิ่งได้ ใช่ เพราะว่ายิ่งวิวยิ่งได้นะคะ แจกไม่ยั้งลุ้นทองนะคะ ไปกับวิวทุกสัปดาห์นะคะ ดูหนังแล้วลงได้ทองไหม ไม่ได้ ดูหนังหน้าโรงไม่ได้ทอง แต่ว่าถ้าวันที่ 12 ธันวาคมนี้มาดูแฟนมีตหนังหน้าโรงเนี่ย ก็จะได้ทั้งตุ๊กตาถั่วงอก แล้วก็ได้ของแจกเยอะแยะมากมายเลยค่ะ พร้อมกับกิจกรรมสุดเอ็กซ์คลูซีฟภายในงานเลย เพราะฉะนั้นต้องมากันเยอะๆ นะคะ และทุกคนไม่ต้องตกใจว่าเราเปลี่ยนสถานที่ถ่ายทำ เพราะว่าจริงๆ แล้วนี่คือสถานที่ซ้อมเต้นสำหรับแฟนมีตของเรานั่นเองนะคะ ก็ฝากไว้ด้วยละกันสำหรับหนังหน้าโรงคาร์นิวัลฟันมีตนะคะ 12 ธันวาคมนี้มาเจอพวกเราได้ค่ะ คุณผู้ชมค่ะ ฝากติดตามพวกเราในทุกช่องทางค่ะ Facebook Twitter IG แล้วก็ช่อง YouTube ที่สำคัญอย่าลืมกดไลค์ กดแชร์ กด Subscribe และสำคัญที่สุดคือกดกระดิ่งค่ะ วันนี้พวกเราทั้ง 5 คนขอตัวลาไปก่อน สวัสดีค่ะ